和善，居高臨下，我仲睇你唔到，盼望見主一面，等他出現，哇，確實風采現，人樣善，真係風采過人啊！即時我因自漸慘國戰，真係羞愧咯，實覺丟臉。澤海，你快下來，因為我今天必須住在你家中。罪人是我，係最難言，不堪見啊！願誰憐護我？只有主你在人前。哼，佢竟然去罪人家中投宿喎！係啦，願贖罪報國，財物半分施與奉，貧與賤，我會改過噶啦。曾騙誰金錢如願，還4倍兌現。主啊，感謝你。但願去投善，我但願去投善，愛能助改變良善，救恩今已臨我家。